అందరికీ నమస్కారం. వెల్కమ్ టు మై ఛానల్. ఈరోజు వచ్చేసి మామా ఎర్త్లో నేను పర్చేస్ చేసినటువంటి షాంపూ అండ్ నైట్ ఫేస్ మాస్క్ని నేను మీకు అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చేసి చూపిస్తాను. సో ఈ ప్రోడక్ట్ వచ్చేసి ఎలాంటి ప్రమోషన్ కాదు, నేను పర్సనల్గా తీసుకొని మీకు అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చేసి చూపిస్తున్నాను. సో ఇక్కడ చూడవచ్చు, మనకు ప్యాకేజ్ అయితే ఇలా వచ్చేసింది మామా ఎర్త్ నుంచి. సో ఒకసారి అయితే మరి ఓపెన్ చేసి చూద్దాము ఎలా వచ్చాయి ఏంటి అనేది కూడా. ఇక్కడ చూసుకున్నట్టయితే మనకు వి ప్లాంటెడ్ గుడ్నెస్ 30,000 3 lakhs ప్లాంట్స్ చేశారని, అలాగే మొత్తం మామా ఎర్త్ అని, అవర్ గుడ్నెస్ ప్రామిసెస్ అని, బెస్ట్ ఆఫ్ నేచరు, ఎలాంటి కెమికల్స్ వాడము, ఎన్విరాన్మెంట్ అలాంటివన్నీ అయితే వీళ్ళు ఇక్కడ మెన్షన్ చేశారు. సో పైన ప్లాస్టర్ వేశారు, అది కూడా ఒకసారి అయితే ఓపెన్ చేసి చూద్దాము. అలాగే అంతకుముందు వీడియోస్లో మేము మామా ఎర్త్ వాళ్ళ షాంపూస్ని, ఫేస్ వాష్ని, ఫేస్ మాస్క్ని ఇవన్నీ అన్బాక్సింగ్ అండ్ రివ్యూ అయితే చేశాము. ఒకవేళ మీరు మిస్ అయింటే నేను పైన కార్ట్లో వదిలేస్తాను, అలాగే డిస్క్రిప్షన్ బాక్స్లో కూడా లింక్ ప్రొవైడ్ చేస్తాను, అక్కడ నుంచి మీరు డైరెక్ట్గా చూడవచ్చు. సో ఇక్కడ చూసుకున్నట్టయితే మనకు ప్యాకేజ్ అనేది ఇలాగే వచ్చేసిందనమాట. వాళ్ళు ఎన్విరాన్మెంట్ ఫ్రీ అని చెప్పారు కాబట్టి, సో ఇక్కడ ఏంటంటే వాళ్ళు పేపర్లోనే మనకు ప్యాకేజ్ అయితే ఇచ్చారు. నేను ఏం చేశానంటే, ఇది మాకు ఆఫర్లో వచ్చేసింది అనమాట. ఒక ఆఫర్ వచ్చింది ఏంటంటే 599 కొన్నారనుకోండి, 599 నైట్ ఫేస్ మాస్క్ అనేది ఫ్రీగా వస్తుందని చెప్పారు. సో దానికోసం నేనైతే 2 షాంపూస్ని అయితే తీసుకున్నాను. ఈ 2 షాంపూస్ని తీసుకుంటే నాకు నైట్ ఫేస్ మాస్క్ అనేది ఫ్రీగా అయితే రావడం జరిగింది. ట్రీ షాంపూ ఒకటి అండ్ రైస్ వాటర్ షాంపూ 2 అయితే తీసుకున్నాను. సో అవి ఎలా ఉన్నాయనేది కూడా నేను మీకు క్లియర్గా చూపిస్తాను. ఇక్కడ చూసుకున్నట్టయితే మామా ఎర్త్ ట్రీ షాంపూ విత్ ట్రీ అండ్ జింజర్ ఆయిల్తో వస్తుందని అక్కడ ఇలిస్ట్రేషన్ రూపంలో కూడా మనకు ఫొటోస్ ఇచ్చారు. ఫర్ డాండ్రఫ్ ఫ్రీ హెయిర్ అని, అలాగే పారాబిన్స్ లేవని, డెర్మటాలజికల్లీ టెస్టెడ్, సేఫ్ ఫర్ ఆల్ హెయిర్స్ అని. ఇక్కడ చూసుకున్నట్టయితే సల్ఫేట్ ఫ్రీ షాంపూ, జెంటిల్ క్లెన్స్ అండ్ నరిష్ ది రెడ్యూసెస్ డాండ్రఫ్ అండ్ ఫ్రీ అని, ఇది డెర్మటాలజికల్లీ టెస్టెడ్ అని, సేమ్ ఇందాక చెప్పిన కదా హార్మ్ఫుల్ కెమికల్ నుంచి, స్టేబుల్ ఫర్ కలర్డ్ అండ్ ట్రీటెడ్ హెయిర్ అని ఇచ్చారు. ఇంగ్రీడియంట్స్ ఇక్కడ చూసుకున్నట్టయితే మెయిన్గా వచ్చేసి మనకు ట్రీ ఆయిల్ అండ్ జింజర్ ఆయిల్ అని అయితే ముందు ఇచ్చారు. ఆ తర్వాత ఇక్కడ రిమైనింగ్ ఇంగ్రీడియంట్స్ అయితే మెన్షన్ చేయడం జరిగింది, చూడొచ్చు. ఆ తర్వాత మనం డైరెక్షన్స్ ఫర్ యూజ్ అంటే ఎలా యూజ్ చేయాలనేది కూడా వాళ్ళు మనకు క్లియర్గా మెన్షన్ చేశారు. మనము చేతిలోకి తీసేసుకొని ఫింగర్ టిప్స్ తోటి మనకు వెట్ ఎయిర్ ఉంటుంది కదా, దానికి మసాజ్ చేసుకోవాలి అని చెప్పారు. దాని తర్వాత మనం హెడ్ బాత్ చేసుకుంటే సరిపోతుందని కూడా చెప్పారు. టిప్ వచ్చేసి వీళ్ళు ఏం చెప్తున్నారంటే, మామా ఎర్త్ వాళ్ళ ఉంది కదా ట్రీ కండిషనరు అవన్నీ యూజ్ చేస్తే మనకు డాండ్రఫ్ తగ్గుతుంది, అలాగే స్ట్రాంగ్ హెయిర్, సాఫ్ట్ హెయిర్, స్మూతీ హెయిర్ కూడా వస్తుందని వాళ్ళు చెప్పారు. కాషన్ వచ్చేసి న్యాచురల్ ఇంగ్రీడియంట్స్ ఉంటాయి కాబట్టి మే చేంజ్ కలర్, ఫ్రాగ్రెన్సెస్ అవన్నీ వాళ్ళు ఇక్కడైతే మెన్షన్ చేస్తారు. యూజ్ వచ్చేసి ఫర్ ఎక్స్టర్నల్ యూజ్ మాత్రమే అని చెప్పారు. ఈ ప్లాస్టిక్ బ్యాటిల్ కూడా రీసైకిల్ చేయొచ్చు, అంతా మేము ఎకో ఫ్రెండ్లీగా అయితే ఉన్నాము అని చెప్పారు. నెట్ క్వాంటిటీ వచ్చేసి 250 ml. ఇక్కడ మనకు మార్కెటెడ్ అడ్రస్ అయితే ఇవ్వడం జరిగింది. నెక్స్ట్ మనకు మ్యానుఫ్యాక్చరింగ్ February 2023 అండ్ కాస్ట్ వచ్చేసి 349 రూపీస్కి వచ్చింది. ఫర్ ఎంఎల్ కూడా వీళ్ళు కాస్ట్ మెన్షన్ చేశారు. ఇది బెస్ట్ బిఫోర్ 24 months అంటే తయారైనప్పటి నుంచి 24 months వరకు యూజ్ చేయొచ్చు అని. కింద అయితే ఇలా ఉంది, పైన వచ్చేసి యాజ్ యూజువల్ వీళ్ళ షాంపూస్ అన్నీ మనకి ఇలాగే వస్తాయి. ఇది వచ్చేసి మనకు మళ్ళీ ప్లాస్టిక్ కవర్తో అయితే వీళ్ళు వ్యాక్యూమ్ ప్యాకింగ్ అయితే చేశారు. అది కూడా ఒకసారి అయితే ఓపెన్ చేసి మీకు చూపిస్తాను ఎలా ఉంటుంది ఏంటి అనేది, షాంపూ కలర్ ఎలా ఉంటుంది అనేది. నాకు తెలిసినంత వరకు అయితే మ్యాక్సిమం అన్ని షాంపూలు సేమ్ ఇలాగే కలర్స్ లైట్ వైట్ కలర్లో, లైట్ ట్రాన్స్పరెంట్ కలర్లోనే ఎక్కువగా ఉంటాయి. ఇక్కడ పైన అటు ఇటు వెళ్ళకుండా అయితే ఒక ఫ్లక్కర్ అయితే క్లిప్ అయితే పెట్టారు. అది కూడా అది పెట్టడం వల్లనే మనకు అటు ఇటు జరగదనమాట. పైన మనకు క్లోజ్ అండ్ ఓపెన్ సిస్టమ్ కూడా ఉంటుంది. కింద మనం కావాలి అంటే ఇలా కూడా ఓపెన్ చేసుకోవచ్చు. ఇలా అయితే ఉంటుంది షాంపూ. ఇలా తీస్తే మనకి ఎక్కువ అమౌంట్ అనేది పడుతుంది. సో అందుకోసమనే పైన వాళ్ళైతే అలా మనకు మెన్షన్ ఇవ్వడం జరిగింది. క్లోజ్ అండ్ ఓపెన్ పెట్టారు. ఓపెన్ అని పెట్టేసుకొని జస్ట్ ప్రెస్ చేసుకుంటే ఎంత కావాలో, ఎంత అమౌంట్ కావాలో అంత మనం ప్రెస్ చేసుకుంటే మనకు షాంపూ అయితే ఇలా వచ్చేస్తుంది అనమాట.
జనరల్గా అయితే ట్రీ ఆయిల్ వల్ల చాలా ఉపయోగాలు ఉంటాయి, ఫేస్కి కానీ హెయిర్కి కానీ, ఇంకా మంచి స్మూతనింగ్ అవన్నీ అవుతాయని, అవన్నీ చాలా అంటే చాలా ఉపయోగాలు ఉంటాయి. వీళ్ళు ఇలా షాంపూ రూపంలో అయితే చేశారనమాట. సో ఎలా ఉంటుందో ఏంటో అనేది కూడా ఒకసారి యూజ్ చేసిన తర్వాతనే మనకు తెలుస్తూ ఉంటుంది. మేము అంతకుముందు వచ్చేసి ఆనియన్ షాంపూని ఇంకా ఏదో 2 షాంపూస్ని అయితే యూజ్ చేసాము. అవైతే ఓకే. ఇది కూడా ఎలా ఉంటుంది అనేది దానికోసం అయితే తీసుకోవడం జరిగింది. అందులో ఆఫర్ పెట్టారు కదా, 599 రూపీస్ ఫ్రీగా వస్తుందని ఇదైతే ఆర్డర్ చేసాము. నెక్స్ట్ వచ్చేసి మామా ఎర్త్ రైస్ వాటర్ షాంపూ అని విత్ రైస్ వాటర్ అండ్ కెరాటిన్ అని ఇచ్చేసి మనకి ఇక్కడ రైస్ వాటర్ కెరాటిన్ ఫోటో అయితే ఇవ్వడం జరిగింది. ఫర్ డ్యామేజ్ హెయిర్ అని, పారాబిన్స్ ఫ్రీ, అలాగే డెర్మటాలజికల్లీ టెస్టెడ్ అవన్నీ వాటికి సంబంధించి ఇచ్చారు. ఇక్కడ వచ్చేసి రెడ్యూస్ స్ప్లిట్ ఎండ్స్ అండ్ ప్రివెంట్స్ హెయిర్ బ్రేకేజెస్, గివ్స్ సిల్కీ హెయిర్ అని ఇచ్చారు. ఫ్రీ ఫ్రమ్ హార్మ్ఫుల్ కెమికల్స్ అని, సూటబుల్ ఫర్ కలర్డ్ అండ్ హెయిర్. నెక్స్ట్ మనకి ఇంగ్రీడియంట్స్ వచ్చేసి మెయిన్ రైస్ వాటర్ అండ్ కెరోటిన్ అని ఉంది. మిగతా ఇంగ్రీడియంట్స్ అన్నీ ఇక్కడైతే ఇవ్వడం జరిగింది. సోడియం మిథైల్ క్లోరైడ్ అండ్ గ్లిజరిన్, ఇవన్నీ వీటికి సంబంధించిన అన్నీ అయితే ఇక్కడ క్లియర్గా వీళ్ళు మెన్షన్ చేయడం జరిగింది. నెక్స్ట్ వచ్చేసి డైరెక్షన్స్ ఫర్ యూస్, అంటే ఎలా యూజ్ చేయాలనేది. షాంపూస్ని మనం ఫస్ట్ వెట్ హెయిర్ చేసేసుకొని మన చేతిలోకి ఎంత కావాలో అమౌంట్ని తీసుకొని ఫింగర్ టిప్స్ తోటి మనం హెయిర్ని మసాజ్ చేసేసుకోవాలన్నమాట. ఒక 1 సెకండ్ 2 సెకండ్స్ చేసుకున్న తర్వాత అప్పుడు మనం వాటర్తో దాన్ని వాష్ చేసుకుంటే సరిపోతుంది. నెక్స్ట్ వచ్చేసి కాషన్స్ కూడా ఇవ్వడం జరిగిందనమాట. ఇందులో న్యాచురల్ ప్రోడక్ట్స్ ఉంటాయి కాబట్టి కొంచెం కలర్ డిఫరెంట్ ఏమన్నా వస్తుందేమో అని వాళ్ళు చెప్తున్నారనమాట. ఇంకా టిప్ కూడా ఇవ్వడం జరిగింది అనమాట. వీళ్ళు ఏంటంటే స్కాల్ప్ హెయిర్కు ఫ్యూ అవర్స్ ముందు రైస్ కండిషనర్ ఉంది కదా, అది యూజ్ చేయొచ్చు అని కూడా వీళ్ళు ఇక్కడైతే రైస్ ఆయిల్ ఉందంట, అది యూజ్ చేసి ఈ షాంపూ వాడితే మనకి హెయిర్ అనేది చాలా బాగుంటుందని కూడా మెన్షన్ చేస్తారు. ఈ బాటిల్ కూడా ప్లాస్టిక్ అంటే ఎన్విరాన్మెంట్ను ఎలాంటి హాని చేయదో, రీసైకిల్ చేసుకోవచ్చు అని కూడా వీళ్ళు మెన్షన్ చేశారు. నెట్ క్వాంటిటీ వచ్చేసి 250 ml అయితే ఇచ్చారు. ఇక్కడ మార్కెటెడ్ అడ్రస్ వాటికి సంబంధించి ఇచ్చారు. నెక్స్ట్ వచ్చేసి మ్యానుఫ్యాక్చరింగ్ డేటు, అలాగే కాస్ట్ వచ్చేసి 349 రూపీస్కి అయితే ఇవ్వడం జరిగింది షాంపూ అని. ఇదేంటంటే తయారైనప్పటి నుంచి 24 months లోపు ఎప్పుడైనా వాడొచ్చు అనేది కూడా బెస్ట్ బిఫోర్ డేట్ ఇచ్చారు. దీనికి అయితే ఎలాంటి ప్యాకింగ్ అయితే రాలేదు, వ్యాక్యూమ్ ప్యాకింగ్ కవర్ తోటి నార్మల్గానే వచ్చేసి క్లిప్ పెట్టి ఇక్కడ మనకు ఫ్లక్కర్ టైప్లో అయితే ఒకటి లాక్ సిస్టమ్ అయితే ఇవ్వడం జరిగింది. అది ఓపెన్ చేసి చూద్దాం ఎలా వస్తుంది ఏంటి అనేది. అంతకుముందు షాంపూకి అయితే మరి వాళ్ళు ప్యాకింగ్ చేశారు, దీనికి ఎందుకు చేయలేదో తెలియదు మరి. సో ఇది కూడా ఎలా ఉంటుందో అనేది చూపిస్తాను. ఆల్మోస్ట్ అన్ని షాంపూస్ అయితే సేమ్ ట్రాన్స్పరెంట్ కలర్లోనే ఉంటాయన్నమాట. జనరల్గానే మనకు హెయిర్ వాటరు మనం పూర్వకాలంలో గంజితో పోసుకుంటే హెయిర్ బాగుంటుంది అన్నగా సేమ్ అదే మెథడ్లో వీళ్ళైతే రైస్ వాటర్తో అండ్ కెరాటిన్తో అయితే షాంపూని అయితే తయారు చేసి ఉండవచ్చు మేబీ. మనకు మామూలుగా రైస్ వాటర్ను కూడా క్లెన్జర్గా కూడా యూజ్ చేయొచ్చు అని చెప్తూ ఉంటారు. సో అదే బేసిస్గా వీళ్ళు షాంపూనే తయారు చేశారు. సో నేను ఈ 2 షాంపూస్ కొన్నందుకు నాకు ఈ ఫేస్ మాస్క్ అయితే ఫ్రీ అయితే రావడం జరిగింది. దీని వర్త్ వచ్చేసి 599 రూపీస్. ఇక్కడ చూడొచ్చు మామా ఎర్త్ అని నైట్ ఫేస్ మాస్క్ అని విత్ టర్మరిక్ అండ్ నియాసిమైడ్ అనేది ఇవ్వడం జరిగింది ఫర్ గ్లోయింగ్ స్కిన్, పారాబెన్ సిలికాన్ ఫ్రీ అని, డెర్మటాలజికల్లీ టెస్టెడ్ విత్ బయో యాక్టివ్స్ ఉంటాయని. అలాగే ఇక్కడ సైడ్ చూసుకున్నట్టయితే డీప్లీ హైడ్రేటెడ్ ఈవెన్ స్కిన్ టోన్, ఇంప్రూవ్ స్కిన్ టెక్స్చర్ కూడా ఇంప్రూవ్ చేస్తుందని. ఇంగ్రీడియంట్స్ వచ్చేసి ఆక్వా, డైసోడియం, EDTA, నియాసమైడ్, బ్యూటినైల్ గ్లిజరాల్, సోడియం, ఇలా మనకు మొత్తం దానికి ఏమేమి ఇంగ్రీడియంట్స్ యూజ్ చేశారో అవన్నీ అయితే ఇక్కడ ఇవ్వడం జరిగింది. ఇంకోటి ఏంటంటే IFRA సర్టిఫైడ్ అలర్జీని ఫ్రీ ఫ్రాగ్రెన్సెస్ యూజ్ చేస్తారని చెప్పారు. ఇందులో వీళ్ళు న్యాచురల్ ఇంగ్రీడియంట్స్ ఉంటాయి కాబట్టి కలర్ అవన్నీ ఫ్రాగ్రెన్స్ చేంజ్ కాకుండా
ఎఫెక్టివ్నెస్గా ఉంటుందని కూడా వాళ్ళు క్లియర్గా మెన్షన్ చేశారు. ఇటు సైడ్ తిరిగి చూసుకున్నట్టయితే ఈ ప్లాస్టిక్ డబ్బా అనేది రీసైకిల్ చేసుకోవచ్చు, వీళ్ళు ఎన్విరాన్మెంట్కు ఎలాంటి ఇబ్బంది కలగకుండా తయారు చేస్తున్నామని కూడా క్లియర్గా మార్కెటెడ్. అలాగే మ్యానుఫ్యాక్చరింగ్ డేట్ వచ్చేసి 2022, ఎక్స్పైరీ డేట్ వచ్చేసి 2025. ఇది కాస్ట్ వచ్చేసి 599 రూపీస్ కూడా ఇవ్వడం జరిగింది. ఇక్కడ డైరెక్షన్స్ ఎలా యూజ్ చేయాలనేది కూడా చెప్పారు. వాష్ విత్ మామా ఎర్త్ సేమ్ వే ఫేస్ వాష్ తోటి చేసి కొంచెం డ్రై అయిన తర్వాత కొంచెం అమౌంట్ తీసుకొని నైట్ టైం అనేది మాస్క్ యూనిఫామ్లో అప్లై చేసి థిన్ లేయర్ అంటే చాలా పలుచగా పెట్టేసుకొని ఫేస్ అండ్ నెక్ పెట్టుకొని మార్నింగ్ మొత్తం ఓవర్ నైట్ ఉండాలి. మార్నింగ్ లేవగానే వాటర్తో వాష్ చేసుకుంటే సరిపోతుందని. ఇంకా టిప్స్ ఫర్ రేడియేషన్ స్కిన్ కూడా వీళ్ళు ఇచ్చారనమాట. మనము ప్లెంటీ ఆఫ్ వాటర్ తాగాలని, అలాగే అడ్వకేట్స్ అంటే స్లీప్ 8 hours అంటే మనకు మామూలుగా ఎవరైనా చెప్తారు కదా, గుడ్ డైట్, వాటర్, స్లీప్ పోతే ఆటోమేటికల్గా ఫేస్ అనేది న్యాచురల్ గ్లో అనేది వస్తుందని. సేమ్ థింగ్ వాళ్ళు ఎక్కడైతే వాళ్ళు మెన్షన్ చేశారు. ఒకసారి అయితే ఇవి ఓపెన్ చేసి చూద్దాం ఎలా ఉంది ఏంటి అనేది కూడా ఈ మాస్క్. సో మనకు మామా ఎర్త్లో మ్యాక్సిమం ఫేస్ మాస్క్ అలాంటివన్నీ ఇలాంటి డబ్బాలోనే వీళ్ళు ప్యాక్ చేసి ఇవ్వడం జరుగుతుంది. ఇక్కడ కూడా సేమ్ అనమాట, నైట్ ఫేస్ మాస్క్ విత్ టర్మరిక్ నియోసి ఫర్ గ్లోయింగ్ స్కిన్ అని, పారాబిన్స్, సిలికాన్ ఫ్రీ, డెర్మటాలజికల్ టెస్ట్, సేమ్ థింగ్ ఏదైతే మనకు డబ్బా మీద చేశారో సేమ్ 599 రూపీస్. ఇంగ్రీడియంట్స్, డైరెక్షన్స్ ఫర్ యూజ్, టిప్స్ ఇవన్నీ సేమ్ థింగ్ అయితే ఇవ్వడం జరిగింది. ఫర్ ఎక్స్టర్నల్ యూజ్ మాత్రమే అని మెన్షన్ చేశారు. ఒకసారి అయితే మరి ఓపెన్ చేద్దాము ఎలా ఉంది ఏంటి అనేది. సో పైనంగా కూడా మనకి ఇలా సీల్ చేసి అయితే వచ్చింది. ఆ సీలింగ్ కూడా ఓపెన్ చేసి చూద్దాం. దీనివల్ల ఏమవుతుందంటే అందులో ఉన్న ఏదైతే క్రీమ్ అవన్నీ డ్యామేజ్ అవ్వకుండా అందులో ఉన్న కంటెంట్ కూడా అంటే కాన్సన్ట్రేషన్ కూడా తగ్గకుండా ఉంటుంది. జెల్ అనేది ఇలా ఉందన్నమాట. చాలా అంటే చాలా డిఫరెంట్గా అనిపించింది. నేను ఇలాంటి క్రీమ్స్ని అయితే ఎక్కడ చూడలేదు. చాలా డిఫరెంట్గా చేశారు. ఇది ఓన్లీ నైట్ టైం మాత్రమే పెట్టుకోవాలి. చాలా థిన్ లేయర్ అనమాట. చాలా కొంచెం ఒక పీనట్ అంత తీసుకుంటే మనకు సరిపోతుంది అనమాట. సో ఇలా అయితే ఉంటుంది. గ్లాసీ జెల్ టైప్లో అయితే నాకు కనిపించింది. సో ఇది ఫ్రెండ్స్, మొత్తానికైతే మామా ఎర్త్లో నేను పర్చేజ్ చేస్తే నాకు 599 రూపీస్కి అయితే ఫ్రీగా రావడం జరిగింది. దానికోసమే నేను ఈ 2 షాంపూస్ని పర్చేజ్ చేశాను. దానివల్ల ఇదైతే ఫ్రీగా వచ్చేసింది. మొత్తానికైతే ఇది మామా ఎర్త్ వాళ్ళది. ఈ ప్రొడక్ట్స్ వాడితే కానీ ఎలా ఉంటుంది ఏంటనేది తెలుస్తుంది. బట్ మోస్ట్ ఆఫ్ ది అయితే మామా ఎర్త్ ప్రొడక్ట్స్ బాగానే ఉన్నాయి అండ్ మేము వాడుతున్నాము. జనాలు కూడా చాలామంది బాగున్నాయి అని కూడా చెప్తున్నారు. సో ఇది ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ అండ్ షేర్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం పక్కన ఉన్న బెల్ సింబల్ని కూడా క్లిక్ చేయండి. థ్యాంక్ యూ.